สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยค่ะพี่น้อง เห็นอยู่นี่สองเซียน เลขล็อกโฟกัส แล้วก็ลับสายด่วนเด้อค่ะ รัฐบาลไทยวันที่ 16 ที่ผ่านมาเนาะค่ะ วันที่ 16 ที่ผ่านมา ของล็อกโฟกัสค่ะ เพิ่นเข้าไป 52 59 บนเนาะค่ะ 895 บนสามตัว 59 95 ค่ะ ของล็อกโฟกัสเพิ่นเข้าไป วิ่งรูดเข้าไปทั้ง 5 ทั้ง 2 เนาะค่ะ สองตัว ล็อกโฟกัส ประวัติกะมีงวดเดียวเนาะค่ะ แต่วันที่ 16 ที่เจ๊ตาให้เบิ่ง ล็อกโฟกัสผ่านไปแล้ว มาลับสายด่วนค่ะ ลับสายด่วนก็เข้าไป 59 เนาะค่ะ เข้าตัวกลับ วิ่งรูดเข้าไป 5 ตัวเดียวค่ะ สองเซียนที่เพิ่นเข้าไป เจ๊ตามาให้เบิ่งพร้อมกัน ประวัติเนาะค่ะ ประวัติเจ๊ตามาให้เบิ่งพร้อมกัน รัฐบาลไทยของเลขล็อกโฟกัส กับลับสายด่วนค่ะ เพิ่นเข้าไปบนสองตัวทั้งสองเซียนเนาะค่ะ บนสองตัวทั้งสองเซียนเนาะ เบิ่งของไผก่อน เบิ่งของล็อกโฟกัสเนาะค่ะ ล็อกโฟกัสก่อน วันที่ 2 ค่ะ ปีหน้า เว้าคือไกลแท้เจ๊ตาว่าติ วันนี้วันที่ 22 ค่ะ ที่เจ๊ตาลงอยู่นี่วันที่ 22 เป็นปีเก่าเนาะค่ะ แล้วเราก็จะไปโชคดีปีใหม่กันวันที่ 2 มกราเนาะค่ะ วันที่ 2 ปีหน้า เลขล็อกโฟกัส ไผจะไปต่อเตรียมแคปหน้าจอเด้อค่ะ ปีหน้าลุ้นกันปีหน้า เลขล็อกโฟกัสค่ะ วิ่งเพิ่นให้มา 6 กับ 9 สองตัวสี่หางค่ะ 69 68 94 95 ค่ะ สามตัวสองหาง 694 695 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 9 สองตัวค่ะ เน้นสองหาง 69 95 ค่ะ สามตัวเน้นหางเดียว 695 ล็อกโฟกัสค่ะ รัฐบาลไทย มีเวลาหลายมื้อหยิบจับลอตเตอรี่กันไว้เนาะค่ะ เจ๊ตาลงให้ก่อนหลายมื้อ เพราะเจ๊ตาต้องคอยทยอยลงเนาะค่ะ ให้ได้ลงหมดทุกเซียนที่เพิ่นให้มาวางเนาะค่ะ ต้องคอยทยอยลง เลขล็อกโฟกัส เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ไผจะไปต่อก็แคปหน้าจอค่ะ แคปหน้าจอเรามาไปต่อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ รัฐบาลไทยไปต่อ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ลับสายด่วนค่ะ ลับสายด่วน มาตามกันต่อ เป็นวันที่ 2 เนาะค่ะ เป็นวันที่ 2 วันที่ 2 เดือน 12 69 อันลงคลิปปีนี้ ลงคลิปปีเก่า ไปลุ้นปีใหม่เนาะค่ะ พี่น้องลุ้นปีใหม่กันเนาะค่ะเนาะ ลับสายด่วนเพิ่นก็เข้าไปอยู่ค่ะ 95 895 สามตัวเนาะ รัฐบาลไทย 52 ของเพิ่นเข้าวิ่งรูด 5 ตัวเดียวค่ะ แล้ว 95 52 59 เนาะ ของเพิ่นเข้าตัวกลับ รัฐบาลไทยออก 95 สองตัว ของลับสายด่วนเข้าไป 59 ค่ะ เอา เฮามาตามต่อไปใหม่ของลับสายด่วนค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อ ยังหลายมื้อจะบ่เห็นเนาะพี่น้อง แคปไว้คันไผชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ถ้าบ่ชอบก็ผ่านไป ลับสายด่วนค่ะ วิ่งรูดเพิ่นให้ 1 กับ 9 1 กับ 9 สองตัวค่ะ สี่หาง 16 17 94 93 สองตัวค่ะ 194 197 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 9 วงกลมไปท่อกัน สองตัวค่ะ 94 กับ 17 สามตัวค่ะ 194 สามตัว แคปหน้าจอค่ะ ใครจะไปต่อ รับสายด่วนเนาะ กราบขอบคุณขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ คลิปนี้จะมีห้าเซียนดังค่ะ ห้าเซียนดัง เลขล็อกโฟกัส รับสายด่วน อ.น้อยนำโชค เลขลับวงใน แล้วก็ไทยมักหวยค่ะ ห้าเซียนดังของรัฐบาลไทยเนาะ รวมหลายเซียนอยู่ค่ะ ห้าเซียนดัง ไผได้ยินชื่อ มีไผในใจ เอฟซีของผู้ใด ตามของไผ รัฐบาลไทยค่ะ นานเนาะ รัฐบาลไทย จั่งมาพ้อกัน อ.น้อยนำโชคค่ะ อ.น้อยนำโชค หลุดไปเนาะค่ะ วันที่ 16 52 95 กับ 52 เนาะค่ะ บน สองตัว วิ่งรูดบ่เข้า สามตัวค่ะ รัฐบาลไทย อ.น้อยนำโชคเนาะค่ะ บ่เข้าบ่เดิน เจ๊ตาเป็นกำลังใจให้ค่ะ อ.น้อยนำโชค เป็นกำลังใจให้กันเหมือนเดิม กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะค่ะ มาไปตามต่อปีหน้าวันที่ 2 เนาะค่ะ ไปต่อ เอฟซี วิ่งค่ะ 4 กับ 9 อ.น้อยให้มา สองตัวสี่หางค่ะ 48 47 96 95 ค่ะ สามตัวสองหาง 495 948 วิ่งนี้เด่น 9 ตัวเดียวค่ะ รอง 4 รอง 4 เด่น 9 วงกลมให้ตัวเดียวค่ะ เลขสองตัวให้สองหาง 48 กับ 95 สามตัวให้หางเดียวค่ะ เน้น 495 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ แคปหน้าจอแล้วไปต่อค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง รัฐบาลไทยค่ะ คลิปนี้รัฐบาลไทยกับห้าเซียนดังเนาะค่ะ เลขลับวงในค่ะ ลับวงในวันที่ 16 ที่ผ่านมาค่ะ 16 ธันวาที่ผ่านมา สามตัวบน 895 52 ล่างค่ะ ของเพิ่นเข้าไปวิ่งเนาะค่ะ วิ่งรูด 5 ทั้งบนทั้งล่างเนาะค่ะ ของเลขลับวงในเนาะ สองตัวไม่เดิน ขอโทษขออภัยแทนเลขลับวงในเนาะค่ะ ที่สองตัวเพิ่นจับคู่บ่เข้าเนาะ เอามาไปใหม่ไปต่อค่ะ ไปต่อกับลับวงใน ปีหน้าวันที่ 2 ค่ะ เดือน 12 69 เลขลับวงในวิ่งเพิ่นให้มา 4 กับ 9 ค่ะ สองตัวสี่หาง 95 96 93 92 ค่ะ สามตัว 493 495 วิ่งรูดเด่นเท่ากันค่ะ วงกลมให้ท่อกัน ลับวงใน 4 กับ 9 ค่ะ สองตัวเน้นสองหาง 95 กับ 92 ค่ะ แคปหน้าจอ ไผจะไปต่อกับลับวงในเนาะ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ รัฐบาลไทยค่ะ คลิปนี้รัฐบาลไทยเนาะ เอามาไปต่อค่ะ รัฐบาลไทยไปต่อกับไทยมักหวยค่ะ ไทยมักหวย ไทยมักหวย วันที่ 16 ที่ผ่านมาเนาะค่ะ สามตัวบน 895 สองตัวล่าง 52 ตัววิ่งรูด สองตัวไม่มา สามตัวบ่มีเนาะค่ะ ประวัติเพิ่นให้เบิ่งวันที่ 16 ธันวาที่ผ่านมาค่ะ ไทยมักหวยมาตามต่อค่ะ กราบขอโทษขออภัยเอฟซีที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะ ขออภัยแทนเพิ่น มาไปต่อรัฐบาลไทยปีหน้า วันที่ 2 เนาะพี่น้อง วันที่ 2 ไทยมักหวยค่ะ วิ่งรูด มันวิ่ง 3 กับ 8 สองตัวสี่หางค่ะ 37 36 85 84 สามตัวสองหาง 384 385 ค่ะ วิ่งเพิ่นเด่นให้ 3 ตัวเดียวเด้อค่ะ ไทยมักหวย รอง 8 ค่ะ รอง 8 สองตัวสองหาง 37 85 ค่ะ สามตัวเน้นหางเดียวค่ะ 385 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวย รัฐบาลไทยค่ะ หลายมื้ออยู่ เจ๊ตาลงให้ก่อนเนาะ ทยอยลงไปค่ะ ยังหลายมื้ออยู่ มีเวลา แคปหน้าจอไว้ไปลุ้นกันต่อค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณไทยมักหวยที่ให้แนวทางมาวางทางช่องของเจ๊ตา แล้วก็กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เพิ่นเข้ามารับชมรับฟังเจ๊ตาทุกคลิปเนาะ มาให้กำลังแรงใจช่องน้อยๆ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 2 คือปีหน้าค่ะ ปีหน้าให้โชคดีมีชัยกันทุกคนเนาะ ขอให้พี่น้องมีความสุข สุขภาพร่างกายแข็งแรงค่ะ สุขภาพร่างกายให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ